ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝާހިދު އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަތީމަ، ދެން ހިޔެއްނުވޭ މި ރާއްޖޭގަ ބާކީ އިތުރު މީހަކު މި ޕާޓީއަށް ދެން ވަންނަން އޮތްހެނެއް. ގައިމުވެސް މިތަނުން މި ފެންނަ މަންޒަރުން އަޅުގަނޑަށް އެއްބުރު އެބަ ފެނޭ، އަޅުގަނޑުމެން އެ ކާމިޔާބު ކުރާނެ އިރާދަކުރެއްވިއްޔާ. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި އިންތިޚާބީ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް ޢަބްދުﷲ ޝާހިދު، އަޅުގަނޑުމެން ޕާޓީގެ މެމްބަރެއް. އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިކަމާއެކު މިހާރު މަނިކުފާނަށް މަރުޙަބާ ދަންނަވަން. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ޗެއާޕާސަން މޫސާ މަނިކް، ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރު އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ގައުމީ މަޖިލީހުގެ މެމްބަރުން ވަޑައިގެން ތިއްބެވި އަޅުގަނޑުގެ ލޮބުވެތި އުޚްތުންނާއި އަޚުން، އައްސަލާމް ޢަލައިކުމް. މީގެ ކުރިން ޝާހިދު އަޅުގަނޑަށް މަޖިލީހުގަ ވިދާޅުވަނީ ދައިތާފުޅު. އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވިދާޅުވެއްޖެ، އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ އިސްތަށިފުޅުގެ ކުލަ ހުންނަ ގޮތް. ޝާހިދުގެ އިސްތަށިފުޅު ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑުގެ އިސްތަށިގަނޑު ކުލަޔާ ނުލާ ފެންނަ ނަމަ އޭގެ ހަގީގީ ކުލަ ފެންނާނެ. އެކަމަކު މިއަދު ޝާހިދަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަނީ މި ޕާޓީގެ ވަރަށް ގިނަ މީހުން އެމީހުންގެ މަންމަހެން ދެކޭތީ، މަންމައެއްގެ ހައިސިއްޔަތުން މި ބޮޑު އާއިލާއަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންނަށް މި ޕާޓީއިން މި ލިބެނީ ވަރަށް ބޮޑު ނަސީބެއް. ދިވެހިރާއްޖޭގެ ސިޔާސީ މަސްރަޙް އެންމެ މީހަކު އަރާ އޭނާގެ މުށުތެރެއަށް ލައިގެން އޮއްވާ، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ ރަޖިސްޓްރީވެ، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަށް މެމްބަރުން ވަންނަން ފަށަމުން އައިސް މިއަދު މިއޮތީ މި ޕާޓީ ފައްކާވެފަ. މި ރާއްޖޭގަ ސިޔާސީ ޕާޓީއެއްހެން ހަރަކާތްތެރިވާ ހަމަ އެކަނި ޕާޓީއަކީ އަޅުގަނޑު ދަންނަވާނީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއޭ. އަޅުގަނޑުމެންނަށް މިދޭތެރެއިން އަޅުގަނޑުމެންގެ މިސާލު ނަގައިގެން އެހެން ޕާޓީތައް ރިޔާސީ ކެންޑިޑޭޓެއް އިންތިހާބު ކުރުމަށްޓަކާ ޕްރައިމަރީއެއް ބާއްވާތަން ފެނިއްޖެ. ޕީޕީއެމުން ޕްރައިމަރީއެއް ބޭއްވަން އުޅުނު ކަމަށްޓަކާ އަޅުގަނޑު އެ ޕާޓީއަށް މަރުޙަބާ ދަންނަވަން. ޕާޓީގެ ކެންޑިޑޭޓުން އެ ކުރިމަތިލެއްވި ބޭފުޅުން އެއްބޭފުޅަކު ވިދާޅުވަމުން ވަޑައިގަތީ، ތިމަންނާއަކީ މައުމޫނުގެ މުޑުވަކޭ، މީ އާއިލާއޭ، މީ އާއިލީ ވިސްނުން ކުރިއަށް ގެންގޮސްދޭނަމޭ. އަނެއްބޭފުޅަކު ވިދާޅުވަމުން ދިޔައީ ހަމަ އެ ވާހަކަ، މައުމޫނު ހުންނެވީ ތިމަންނަޔާ އެކީގޭ. އެހެންވީމާ، އަދި ޕްރައިމަރީއެއް ބޭއްވުނަސް، އަދި އެ ޕާޓީ އެ ދަނީ ދޮންވެ ފައްކާ ވުމަށް ތައްޔާރުވަމުން. އަޅުގަނޑު އުއްމީދު ކުރަން، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ސިޔާސީ މަސްރަޙަށް ހަމަޖެހުމެއް އަންނަން ޖެހޭ ކަމަށް ވަންޏާ، އެ ޕާޓީ ވެސް ކޮންމެސް ވަރަކަށް ޕާޓީއެއްގެ ސިފައެއް އެބަ އަންނަން ޖެހޭކަން، އެންމެ މީހެއްގެ މުށުތެރޭގަ އޮންނަ ބަޔަކު ބައިގަނޑެއް ކަމަށް ނުފެންނާނެ ގޮތަކަށް އެ ޕާޓީ ކުރިއަށް ދާން. އަޅުގަނޑުމެންގެ ޕާޓީ އެއާ ތަފާތު. އަޅުގަނޑުމެން ޕާޓީ ފެށިގެން އަންނަނީ އެންމެ އާންމު މެމްބަރުން ތެރެއިން ގޮފިތަކެއް ހެދިގެން، ގޮފިތަކު ތެރެއިން ދާއިރާ ހެދިގެން، ގޮފިތަކުގެ ރައީސުންނާ ގޮފިތަކުގެ މެމްބަރުން އިންތިހާބު ކުރާ ދާއިރާ ރައީސުންނާ، އަދި ދާއިރާ ރައީސުން ތެރެއިން ގައުމީ މަޖިލީހެއް އުފެދި، ގައުމީ މަޖިލީހުން ކޮންގްރެސްއެއް އުފެދި، އަދި މި ޕާޓީގެ އެންމެންނަށް ވޯޓުލުމަށް ފުރުސަތު ލިބޭ. މި ޕާޓީގެ ރިޔާސީ ކެންޑިޑޭޓެއް ކަނޑައަޅާ، މި ޕާޓީ އެ ރިޔާސީ ކެންޑިޑޭޓް ގޮވައިގެން ޕާޓީގެ ކެންޑިޑޭޓް ގޮތަށް ވެރިކަމާ ހަވާލުވާން ނުކުންނަނީ. މި ޕާޓީއިން އެއްގޮތަކަށް ވެސް ކުރިއަރުވަނީ ތިމާ އަމިއްލައަށް ދެކޭ ނުވަތަ މި ޕާޓީ އަމިއްލައަށް ދެކޭ ސިޔާސަތުތަކެއް ނޫން. އަޅުގަނޑުމެން ދަނީ ރައްޔިތުންނާ ހިސާބަށް، އަޅުގަނޑުމެން ރައްޔިތުން ގާތު ވާހަކަ ދައްކަނީ، އަޅުގަނޑުމެން އެމީހުން ގާތުން އޮޅުން ފިލުވަނީ، އެމީހުން ބޭނުންވަނީ ކޮންކޮން ކަންކަމެއްތޯ ބަލާ ހިސާބު ޖަހާ، އަޅުގަނޑުމެންގެ އިލްމީ ބޭފުޅުން ތައްޔާރު ކުރައްވާ ސިޔާސަތުތަކެއް މެނިފެސްޓޯ ގޮތުގަ، ވައުދުތައް ގޮތުގަ ރައްޔިތުންނަށް ހުށައަޅައިގެން އަޅުގަނޑުމެން އެކަން ކުރިއަށް ގެންދަނީ. އަޅުގަނޑުމެންނަށް މި ޕާޓީއަށް އަޅުގަނޑުމެން އެ ވިދާޅުވި، އަބްދުލް ޝާހިދު ވެސް ވިދާޅުވެއްޖެ، ފަން ފުޅަފުތަކެއް. ހަގީގަތުގަ ފަން ފުޅަފު އެރިފާ ވަނީކީއެއް މި ރާއްޖޭގައެއް ނޫން. އަޅުގަނޑުމެންގެ ސިކުނޑީގަ އެ ފަން ފުޅަން އަޅާލުމަށް އެ މަސައްކަތް ކުރަނީ. މި ޕާޓީގެ މެމްބަރުންނަށް ވިސްނުނު އެ ފަން ފުޅަން އަރާން ދުނިޔެއާ އެކަހެރި ވެގެންނެއް އަޅުގަނޑުމެންނަކަށް ތަރައްގީއެއް ނުލިބޭނެކަން. އެންމެ ކުޑަވެގެން އަޅުގަނޑުމެން މި ކާލާ ހަނޑޫކޮޅު ވެސް، ފުށްކޮޅު ވެސް ގެންނަނީ ރާއްޖޭން ބޭރުން. އެހެންމަ އަޅުގަނޑުމެން އެކަހެރިވެގެން އަޅުގަނޑުމެންނަށް އުޅެވިދާނެ އެ ހީކުރެވުން ހީކުރުމަކީ ހަމަގައިމުވެސް ވަރަށް ރައްޔިތު އާދައިގެ އެންމެ އާއްމު މީހާޔާ އަޅާ ނުލާ ދެކެވޭ ވާހަކައެއް. އަޅުގަނޑުމެންނަށް މިގޮތަށް ވިސްނޭތީ ޕާޓީ ވެސް ތަރައްގީ ކުރުމުގަ އަޅުގަނޑުމެން ހޯދީ މި ދުނިޔޭގަ ވެސް އެންމެ ދުވަސްވީ އެއް ޕާޓީއެއްކަމަށްވާ އިނގިރޭސިވިލާތުގެ ކޮންޒަވޭޓިވް ޕާޓީގެ އެހީ. މި ޕާޓީއިން ގޮފިތަކާ، ދާއިރާ ރައީސުންނާ، ޤައުމީ މަޖިލީސް މެމްބަރުންނާ، ޕާލިމެންޓުގެ މެމްބަރުންނާ، ރިޔާސީ ކެންޑިޑޭޓާ މި ހުރިހާ އެންމެން އަޅުގަނޑުމެން ބައިވެރިވެގެން، އަޅުގަނޑުމެންނަށް އެހެން ޤައުމުތަކުން އެމީހުންގެ ތަޖުރިބާގަ ދަސްކުރެވިދާނެ ކިތަންމެ އެއްޗެއް އޮތްކަމަށް ދެކި، އަޅުގަނޑުމެން އެބަ އަޅުގަނޑުމެންގެ މި ސިކުނޑި ހުޅުވާލަން އެމީހުންގެ ތަޖުރިބާގަ ކަންކަން ދަސްކުރުމަށްޓަކާ. އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަ އަޅުގަނޑުމެންގެ ޕާޓީގެ އެތެރޭގެ ޑިމޮކްރަސީއާ، އެ ޕާޓީގެ މި އޮތް ތަރައްގީއާ، ރައްޔިތުން އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން އަޅުގަނޑުމެންނާ އެކީގަ މިއަދު މި ލުހިގެން އަންނަތަން މި ފެންނަނީ. އަޅުގަނޑުމެން މި ގެންގުޅޭ އަޅުގަނޑުމެންގެ ޕާޓީގެ ސިޔާސަތު ހަމަހަމަކަމާ، އަނިޔާވެރިކަމާ ދެކޮޅަށް ނުކުމެ، އަދި ޚުދުމުޚްތާރު ވެރިކަމާ ދޭތެރޭ އަޑު އުފުއްލާ ރައްޔިތުންގެ ބާރު ރައްޔިތުން އަތްމައްޗަށް ގެންނަން މި ކުރެވޭ ބުރަ މަސައްކަތުގަ. އަޅުގަނޑަށް މި ޕާޓީގެ ޗެއާޕާސަން ކަމާ އަޅުގަނޑު ހަވާލުވިއިރު، އަޅުގަނޑުމެންގެ ގައުމީ މަޖިލީހުގަ އެކި ސަބަބުތަކާ ހެދި ތިއްބަވަނީ ހަމައެކަނި ހަތަރު ފަސް ބޭފުޅެއް. އަޅުގަނޑުމެންނަށް މި ޕާޓީއާ އަޅުގަނޑު ޗެއާޕާސަން ކަމަށް ހަވާލުވީއިރު، މި ޕާޓީގަ ތިއްބަވަނީ 19,000 މެމްބަރުން. އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވެ، ސަރުކާރުގެ ތެރެއިން މި ޕާޓީގެ ޕޮލިސީތައް، މި ޕާޓީގެ ވައުދުތައް ރައްޔިތުންނަށް ފުއްދާދީގެން ފެނިގެން ދިޔައީ، ސަރުކާރުގެ ބޭފުޅުންގެ މިންނެތް މަސައްކަތާ ޕާޓީގެ ހުރިހާ މެމްބަރުން ނުކުމެ، އޭގެ ފައިދާތައް ރައްޔިތުންނަށް އޮޅުންފިލުވާދެމުން ކިޔާދެމުން ދިޔަމާ، މި ޕާޓީގެ މެމްބަރޝިޕް 48,500އަށް ވުރެ ގިނައިން އުފުއްލިގެން ދިޔަ ތަން. އަޅުގަނޑަށް އެ ހިސާބަށް އާދެވުނުއިރު، އަޅުގަނޑަށް ހީކުރެވުނު މި ރާއްޖެ އޮތީ ޑިމޮކްރަސީއަށް ދޮންވެ ފައްކާވެފޭ. އަޅުގަނޑަށް ހީކުރެވުނު އޭރު މި ޕާޓީ ދެން އަޅުގަނޑުމެން އެއްފަރާތަށް ޖެހިލާފާ އެހެން ބަޔަކާ ހަވާލު ކުރަން ވީ ކަމަށް. އަޅުގަނޑުމެންނަށް އިންތިޚާބަކުން އާ ލީޑަރޝިޕެއް އައުމާ އެކީގަ އަޅުގަނޑުމެން އެ ފުރުސަތު އެއްކާރިއަށް ޖެހިލާފަ ދެވުނު. ވަރަށް ހިތާމަޔާއެކީ ދަންނަވަން ޖެހުނީ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ބޮޑު ބަޣާވާތަކުން ސަރުކާރު ވައްޓާލި ތަން. އަޅުގަނޑުމެންގެ ލީޑަރޝިޕާ ހަވާލު ކުރެވުނު މީހުންނަށް، އެމީހުންނަށް އެ ހަވާލު ކުރެވުނު ކަންކަން އެ ކުރިއަށް އޭގެ ޒާތުގަ ނުގެންދެވުނުކަން. އަޅުގަނޑުމެން މިއަދު މިތިބީ މުޅިން އެހެން މަރުހަލާއެއްގަ. އަޅުގަނޑުމެންނަށް އެހެން ބަޔަކު އެކަން ކުރަން އުޅުނަސް، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ހުރިހާ މެމްބަރުން ނުކުމެ ދައްކުވައިދިނީ އަނިޔާ ކުރިޔަސް ފަހަތަށް ނުޖެހޭނެ ކަން. 7 އަދި 8 ފެބްރުއަރީގަ ހުރިހާ ރައްޔިތުން ނުކުމެ 7ކަށްފަހު 8 ފެބްރުއަރީ ގެނެސްދިނީތީ އަޅުގަނޑުމެން މިއަދު ކޮޅަށް މިތިބެވުނީ، އަޅުގަނޑުމެންނާ އަބްދުﷲ ޝާހިދަށް ވެސް މި ގުޅިވަޑައިގެންނެވުނީ ހުރިހާ ރައްޔިތުން ކުރި ހިތްވަރަކުން. އަޅުގަނޑުމެންނަށް މިއަދު ދައްކުވާ ދެވިއްޖެ ދިވެހި ރާއްޖެ އޮތީކީއެއް ދެން އެހެން ގޮތެއް ގަބޫލު ކުރާކަށެއް ނޫން ކަން. ޕީޕީއެމުން ވެސް ޕްރައިމަރީއެއް ބާއްވަން ޖެހުނީކީ ވެސް ރައްޔިތުންނަކީ ބައެއްކަމަށް މި ޕާޓީ، މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ ނުކުމެ ދައްކުވައި ދިނީތީ. އަޅުގަނޑު ދަންނަވާނީ މި ރާއްޖެ ދެން ފަހަތަކަށް ނުދާނެ. އަބްދުލް ޝާހިދު މި ޕާޓީއަށް ބައިވެރިވެވަޑައިގަތީ ހަމަ ހުންނަވާފަ ތަނެއްގަ ޕާޓީއަކާ ބައިވެރިވެވަޑައިނުވަނީކީއެއް ނޫން. ބަޔަކާ ގުޅިވަޑައިނުވަނީކީ ނޫން. އެމަނިކުފާނަށް ފެނިވަޑައިންނަވާނެ މި ރާއްޖޭގެ ސިޔާސީ މަސްރަހު. އެމަނިކުފާނަށް ފެނިވަޑައިންވާނެ މި ޕާޓީ، މި ޕާޓީއަށް އަލަށް ގުޅޭ މެމްބަރުންނާ ދޭތެރޭ ކަން ކުރާ ގޮތް. އެމަނިކުފާނަށްވެސް އެނގިވަޑައިންވާނެ އަޅުގަނޑުމެން ކެނޑި ނޭޅި ބުނަމުން މިދަނީ މިއޮޑިއެއް ނުފުރޭނެ. އަޅުގަނޑުމެންނަކީ ނޯ މޯ ޖޮއިނަސް ކިޔާލާފާ ކުޑައިރު އުޅޭހެން އުޅޭނެ ބައެއް ނޫން. އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ޖާގަ އެބައޮތް. އަދިވެސް ކިތަންމެ މެމްބަރުންނެއް ތިއްބެވިޔަސް، އަޅުގަނޑުމެންނާ ގުޅިވަޑައިންނަވާ، އަވަހަށް ވަޑައިންނަވާށޭ. އަޅުގަނޑު ދަންނަވަން، އަޅުގަނޑުމެން މިތިބީ މަރުޙަބާ ދަންނަވާ ގޮތަށޭ. އަޅުގަނޑު ދަންނަވާލަން އޮތީ، މި ރާއްޖޭގެ ރައްޔިތުންނަށް މިތާ މި ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަދި އަޅުގަނޑުމެން މި ރާއްޖޭގެ ކޮންމެ ރަށަކަށް އެރީމާ ވެސް އެ ފެނިވަޑައިންނަވާ މަންޒަރު ފެނިވަޑައިގަންނަވާ ކަމުގަ ވަންޏާ، އެބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެން މި ދަންނަވާހެން ޔަގީންވާނީ އެންމެ ކަމެއް. އެއްބުރުން ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ ނޮވެމްބަރު 11ގަ އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓް ހުވާކުރައްވާނެ ކަން. ވައްސަލާމް ޢަލައިކުމް. މަޑުވެ ނުދާނެ.